Ok, brother. Trời, mình phải mua được nét toán đi. Thế là cặp thật. Đó, ghép chút bác nó mà ta chăng rồi. Trời ơi, đừng gì. Đây, trả lá đẩy cái đá tới kìa. Chào bác, vì nè rốn, support, rốt. Sao cháu chanh nèm lực rõ đặt tèo phật. Trời, đặt tèo phật. Thật ấy là dễ đi, rốt xuống đây. Mình không khó mà. Mình ta khó mà đâu. Report Angela, miễn skin, report. Hey, I'm an expert. Đẩy, kia chanh, đẩy. Tôi mà đón thay cái tài. Mà ai bình tay sao? Không lại cơ. Mà đón thay cái tài. Mà support cái đáng đó. Support cái đáng kia ngoài đó nè. Ở trong quá nè. Đã đón là bây bán lôi cái này. Tại đây bán là lên YouTube. Lên âm âm nó mệt. Mà ai bình tay sao? Oh my god. Lên phải phá bình tay sao tiệt. Oh my god. Nó mà đón thay cái tài. Tại đó này gây nice one, mẹ luôn không? Đẹp đeo bài đi không đó đó. Này, nice one mẹ, chị bro. Đẹp nice one. Sao vậy? Ủa, rồi thật là... Đẹp, quay ra quay đi ạ. Đã rồi đi ạ. Tao vẹo ngôi xa, tao. Cho phép lắm, cho phép lắm rồi. Tao vẹo ngôi xa. Bro, gặp mày sao bro? Hey bro, sao anh ấy đã mau lại? First floor đây, bro đây, from bro star này nè. Bài ấu á, ra nè. First floor. Rồi, không lẽ. Yeah. Woo, chạy có nè. Nè, nè. Chơi. One star, bud. One star, bro. One star. Anh phải giật tay ở đây lật lật mẹ quay. Okay. Ây da, ây da. Ôi, sao mà anh đi chết bật xe. Cái lạc đấy. Cross với nhá. Ô, phèm mỗi 30 à, mình chả mỗi. Ok, bro. Đã. Phèm rồi, anh sang được star mới đi. Thank you bro, sắp bán đi, cóp sử dụng tay bro. Thank you bro, sắp bán mấy bạn sắp bán 500 star bro. Woo. Why? Thế sao mày lại thấy không? Woo. Tiếp đây, mùi tiếp đây, mùi tiếp đây. Tao, tao, nóp kia, nóp star tao. Be pro top. Ok, ok. Dạ, nó xin mày. Tao, nóp kia, nóp cho. Ok. Đã tao đã. Chả rút CP hết thế rồi này. À đã rút CP cái chẳng hề rồi. À đu mua vào rồi. Report. Report. Bọn tao mình rồi. Nhưng mà đang tham mê rương ấy, nhưng mà đang nghe vào, nhưng mà đang nghe vào, đang xong ID 1 ở đây kìa, nghĩ chắc ngày 33 mày đang cái gì bay cái lão cái tên Fanny by all thì bà Fanny mua tao bằng phần nghĩ ở đây, không à, lấy hay đang lấy nhìn mình tầm bơ mua đúng không chơi chơi ngọt, mày ngọt bạc rạc wall hai wall cái bro cho mình มาเลยโปรเลยไม่กับลิฟ้าเนี่ยโปรสกอตเลยไม่กับลิฟ้าเนี่ยโปรแฟนไม่กับลิฟ้าเฮ้ยเลยอาจารย์ก็ไปอย่าสาแบงค์มั้งนะเจ้าโปรโดนไอ้นั่งเฮ้ยอาจารย์เฮ้ยมันเต้นอะไรเต้นเต้นเฮ้ยอะไรแต่ให้ตัวเออมันไม่ปังตัวแต่ปลายมานะจังโบ้บวกยอกโปรยอกไอ้แต่เอาสตาร์ตัวยอด trời mà đầy vừa nó vui mở toán đi thấy cái chỗ này không mà xa chưa gọi mẹ tí mà xa bập rồi xa ba vô xa ba chưa ăn vô trăm rồi mà phải xa bị bro xa sponsor ai bro top ai bro top xa theo từ ok bro bro quay đọc răng xa học con bro bật kê ai đó lên rồi ồ anh chưa quá bạn nè, ở kia tầng pin cho cùng mỗi khe bạn chơi xem nè.
แล้วจะจะมีอ่ะจะจะมีอ่ะมีไหมอ่ะถ้าจะซ้อมอ่ะใจโจมาจัดมาจัดมาจัดจัดเสร็จมีแล้วนะบัดไลน์บัดไลน์แล้วก้าวไปเลยเราจะเล่นฉันเล่นอัดบัดตึงหอบนี่แฟนนี่อัดบัดได้เล่นแฟนนี่อัดบัดไอ้พี่ปีมอนเตอร์นะไอ้พี่มอนมินเตอร์นะเราได้แต่โอเคกําลังป่ะแต่พวกไอ้อ่ะแค่มาปีสวาสสวนเฮ้ยกรอสบ้าบ่กรอสบ้าเล่นสตาร์ทออดการ์ดอ่ะเล่นมาแต่คลาสสิกนะเล่นราการ์ดนี่แม่นแท้นะเนี่ยครับเนี่ยคลาสสิกงอไม้งอเป็ดเอ้ยดอกหอยนี่งอเป็ดงอเฟนี่ได้คือถ้าโปรรถบักแอคดาตัวจะมวยไม่จะฟังฟังโจมมอยจิตมอยจิตมอยจิตแนสรำบุมกลับมาโรนแล้วการการนั่นเลยแรงมันก็เลยการนะโปรเลยนั่นการโปรดอโปรทับมวยเชี่ยวมวยโดนล้าโปรพี่โปรพี่เก่าเอ๊ะไก่ไก่มิ้งพวกมัน2000สตาร์เชียงนะแต่ซาน่ะมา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 เคลียร์เลยมาเคลียร์สตาร์นอกโปรสตาร์ใช่เนาะโปรทับโปรทับมาเคลียร์มาสตาร์โปรพี่โก้แต่ต้องทักก่อนเย็นเลยโปรทับอังเคลียร์เลยเคลียร์อังเคลียร์เลยโปรแต่ผมเคลียร์ที่ก็แต่ผมเคลียร์ที่ผมเคลียร์ที่ครบไปแอมเลยเลยเลยจังเลยฟ้าน่ะจังบอลเลยเออตั้งแต่บอลจะเตี้ย What the fuck มันให้มันสตาร์ทงานการโจมวยต้องปั่นเลยมวยโจมปั่นมวยโจมปั่นต้องกดประชาติได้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 ตัดสินเหมือนเดิมวงเล่นใครเล่นได้บอลแอบแค่ต่างหากไอ้กรองโจจุดยืงไอ้กรองโจจุดยืงเนี่ยยังโดดด้วยยังเลยค่ะซีจุดผมดรอปนะYes, so bro. Good night. ไม่น่าต้องลืมเลยโอเคอัมรีว่า Good night sister. ทำอะไรยังทำอะไรยังจะหาอะไรมาซีเบซีปอมาอย่างจะยังซีเบิร์มันเนี่ยว่าไปยังประเดี๋ยวคุณมือโปรเฮ้ยโปรเลมิยาบ้างจะมาเสือคอยเมื่อกลุ่มจุดเลมิยาแต้มเต็มเลยเลนแตงออนเลยบอกจังไอ้กินน้ำแอปไอ้จังใบกินใบน้ำแอปไอ้ใบกินใบชอบบ่ใบใบกินไม่เปล่ามีแต่ใบไดมันโก้ด่าชอบคือบ้างบัตรทางการวิสาการไอ้ใหญ่ใหญ่โจนเลยตูซับตัดยอมจอยมาเป็นฮะโอ้ยเดี๋ยวสัญญาณเลยอ่ะสัญญาณเลยอ่ะตัวจำหมกดึงตัวย้าว้าวไม่เบานะใช้โปรทับโปรทับวีจีพีถ้าตัวทับเธอไอ้เธอมาเนี่ยอันนี้มาเพลย์ช่วยแชร์ไลน์เนี่ยมวยโปรเดอร์ซิสเตอร์มาเลยแต่ก็คนนี้ล่ะโจมอยจิตมอยจิตมอยจิตเนสโรบมันคนนี้อ่ะเนี่ยสตาร์บัตเรียงมวยอ่ะมาเลยมาเลยเอาไปยังเราอะไรยังไงยังบัดลอยบัดลอยไปฟรังสตาร์ไปไปโปรทับอะมวยเคียวไปสตาร์นะไปเคียวไปมวยสตาร์โอเคตายจะโปรทับอะเนี่ยอร่อยอ่ะอินไม่